హలో ఫ్రెండ్స్, ఈరోజు మార్నింగ్ నేను నా బర్డ్స్ కాలనీలో పోయి వాళ్ళకు సాఫ్ ఫుడ్ ఇవ్వడానికి పోయినప్పుడు 2 ఫీమేల్స్ ఒకటే కుండలో పోయినాయి. ఫీమేల్స్ ఎక్కడ ఫైటింగ్ చేసుకుంటాయి అని నేను పోయి చూడగానే చూడండి, 2 ఫీమేల్స్ ఇలా కలిసి బ్రీడ్ చేస్తున్నాయి. ఒక్కొక్కసారి ఒకటే కుండ 2 ఫీమేల్స్కి నచ్చడం వల్ల అవి కలిసి కూడా బ్రీడ్ చేస్తాయి. ఒక్కొక్కసారి ఒకటే కుండ 2 ఫీమేల్స్కి నచ్చడం వల్ల అవి చాలా ఫైటింగ్ చేసుకుంటాయి. ఇలా ఫైటింగ్ చేసుకోవడం వల్ల ఒక్కొక్కసారి ఫీమేల్ కూడా చనిపోతూ ఉంటాయి. ఇప్పుడు చూడండి, నా దగ్గర ఈ 2 ఫీమేల్స్ చూడండి ఇలా కలిసి బ్రీడ్ చేస్తున్నాయి. వాళ్ళ ముంగడ అయితే 3 చిక్స్ ఉన్నాయి. ఇంకా వాటి ఫీమేల్స్ కింద ఎగ్స్ కూడా ఉన్నాయి. ఇలా నేను బజ్జీస్ అంటే నాకు చాలా ఇష్టం. ఎందుకంటే బజ్జీస్తో మనం ప్రతి కలర్స్లో ఒక కొత్త కలర్స్లో బేబీస్ మన ముంగడ వస్తూ ఉంటాయి. చూడండి, ఇప్పుడు చూడండి, ఇలా ఫీమేల్స్, ఒక ఫీమేల్ వాటి చిక్స్ని ఇలా దగ్గర తీసుకుంటుంది. ఇంకో ఫీమేల్ చూడండి వాటి చిక్స్ని ఎలా ఫీడింగ్ చేపిస్తుంది చూడండి. ఇలాంటి బర్డ్స్ గురించి మీకు ఇంకా వీడియోస్ చూడాలంటే మీరు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి చాలా వీడియోస్ నేను బర్డ్స్ గురించి మీకు చూపిస్తుంటాను. ఓకే ఫ్రెండ్స్, బాయ్.